91 তুয়ানর আগে কুতুবদিয়া হনে গেইলান না? উপকূলীয় এলাকার অবস্থা 91 তুয়ানর ফরে অদে অদে আছে নাকি বেশকম গিয়ে? হইল্যা গিয়ে? ওরে। এক হতার লাই বুলবুলিরে হদ্দে, হনো আল্লাহর আশেকে হদ্দে, তুই যে ফুলর বাগান ফাই নিজরে নিজে ফরি গিয়স গই। ফুলর বাগান ফাই নিজরে নিজে। এডে লাইট চলেদ্দে দেইক্কন না লাইট? লাইট ইবার মইধ্যে হদুক্কুন ফিরিং ফরি গিয়ে, ফরি মরি গিয়ে হইতারন নে? আচ্ছা, লাইটর মইধ্যে ফিরিং ফরি মরি গিয়ে দে উন চালাক, নাকি লাইটর আতে হাছে ন যা দে উন চালাক? মুরব্বি আর দাওয়াত ঠিক হর। কিয়া? লাইটর আতে হাছে যনর ফরে ফরে লাইটর গরমে আর ফোকাসে মার্ডার। কি দিবো? ডেথ। মরি দিবোই। কিন্তু যুন চালাক, উন হদে হাম ইবা আঁই ন গরি। খেলা ইবা আঁই ন হাই। হনে হদ্দে? চালাক। আচ্ছা, বাইম মাছ তাদা হডে? আচ্ছা, বাইম মাছর ফিডর মইধ্যে হনে গিয়া ফুট ঢেক্কে দেইলে উগ্গুয়া মানুষ দেহাইত ফারিবো না রে? বাইম মাছর ফিডর মইধ্যে ফুট ঢেক্কে দে, এইল্যা মানুষ দেহাইত ফারিবো না? নৌকা চলেদ্দে হডে? নৌকার ভুতরে হনো ফানি গইল্যে দেইলে হনে গিয়া দেহাইত ফারিবো না? কিয়া? নৌকার ভুতরে ফানি গলিলে নৌকা ইয়ান আর ন চলিবো। হতা বুঝাই ন ফারি বললে। নৌকার ভুতরে ফানি ঢুকিলে নৌকা ইয়ান। বাইম মাছর ফিডর মইধ্যে যেত্তে ফুট দে ইবা, মনে গরিবো দে ইবা মরি যিবার হাছা আইস্যে, ইবা বাইত্তো ন। লাইটর ঢোদি যেত্তে ফিরিং যাইবো দে ইবা, বুঝিবা দে কি? ফিরিং ইবা মরি যাইবো। ইয়ো দুনিয়াই, দুনিয়াই, দুনিয়াই যা গরিবো। আল্লাহর কসম, খানায়ে কাবার রবর কসম গইল্যাম, ইতারে দুনিয়াই সোয়া ন দিবো। দুনিয়াই। আর যারা দুনিয়ারে লাথি মারি গিয়ে, লাথি, লাথি। اولیاؤں نے لت ماری دولت دنیا کو جب، سبحان اللہ۔ اولیاؤں نے لت ماری دولت دنیا کو جب، آ پڑا ہے پیر ان پہ دولت دنیا کو سب۔ আল্লাহর ওলি অলে দুনিয়ারে লাথি মারি গিয়ে, দুনিয়ারে কি? দুনিয়া আল্লাহর ওলি অলরে ফথ অইতে ফারের। আল্লাহু আকবার। দোস্ত আহবাব অল, আবু বকর সিদ্দিকরে দুনিয়ায় ধইত্তো চাইয়ে, ফারুক আজমরে দুনিয়ায় ধইত্তো চাইয়ে, ওসমান গনিরে দুনিয়ায় মহব্বত গইত্তো চাইয়ে, ইতারা দুনিয়ারে লাথি মারি গিয়ে, মারি গিয়ে না মারে? আবু জেহেলে দুনিয়ারে চাইয়ে ধরিবল্লাই, চাইয়ে ন চায়? আবু লাহাবে চাইয়ে, উমাইয়া ইবনে খলফে চাইয়ে, আর দোস্ত আহবাব অল, আবু জেহেলে, আবু লাহাবে, উমাইয়া ইবনে খলফে বলে দুনিয়ার হাছে লঅং ন ফায়। দুনিয়ার হাছে লঅং, কিয়া? দুনিয়ার সিস্টেম মানে এইল্যা দে। যে চায়, তার হাছে ন যায়। আর যে ন চায়, ইতার হাছে। আল্লাহু আকবার। এখলাস শব্দ, এখলাস কারে হয়? হদ্দে এখলাস শিখাইবে দে হযরত আলী রাদিয়াল্লাহু তাআলা আনহু। হাত্তুন? এখলাস শিখাইবে দে হাত্তুন? از علی آموز اخلاص عمل، از علی آموز اخلاص عمل، شیر حق را داز مطهر از دغل۔ হদ্দে তুঁই এখলাস শিখিবা দে হাত্তুন? হযরত আলীত্তুন। হদ্দে হইল্যা, হদ্দে হুনো। হযরত আলীর লয় এক কাফের বেদিনর লয়, মুশরিক নাস্তিকর লয় কুস্তি ধরাধরি অইয়ে। নাস্তিকর লয় যেত্তে ধরাধরি অইয়ে, আল্লাহু আকবার, আঁরা বেক্কুনে ন ফুনিলাম। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুত্তুন আল্লাহ পাকে শক্তি এন দেয়া দিয়ে দে, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে শেরে খোদা হয়। ইবারে কি হয়? শেরে খোদা মানি আল্লাহর বাঘ। শেরে খোদা মানি আল্লাহর বাঘ। হার বাঘ? তইলে একজনর লয় আরেকজনর লয় ধরাধরি যেডে অইয়্যে, হার লয়? মুরতাদর লয়, নাস্তিকর লয়, খোদা দ্রোহীর লয়। আচ্ছা, যিবারে শেরে খোদা হঅর, ইবার লয় হনিক্কা ফারিবো ফাল্লা না? অসম্ভব। ইবা আঁরার ধরনর শের নয়, বাঘ নয়, ইবা হার বাঘ? আল্লাহর বাঘ। হযরত আলী ফেলাই দিয়ে। শুধু ফেলাই দিয়ে দে ন বলে, সিনাত উডি বইস্যে, তলোয়ার চলাই দিবো, ছুরি মারি দিবো। এই অক্তর মইধ্যে ওই কমবখত নাস্তিকে বলে, আল্লাহু আকবার, দোস্ত আহবাব অল, ও মিয়ার বাড়ির মানুষ অল। আর শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহুর চেহারায়ে আনোয়ার মিক্কা বলে সেফ নিক্ষেপ গইর্গে। কি নিক্ষেপ গইর্গে? সেফ। থু। হনে? ওই নাস্তিক ইবায় হযরত আলীর চেহারা উজু কি মাইরগে? থুথু মাইরগে। কি মাইরগে? থুথু মাইরগে। থুথু মারনর ফরে ফরে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু বলে সিনাত্তুন উডি গিয়্যই। অর্থাৎ মাইত্তো চাইল দে, কতল গইত্তো চাইল দে, হত্যা গইত্তো চাইল দে, ইতারে হত্যা ন গরি উডি গিয়্যই। আল্লাহু আকবার, দোস্ত আহবাব অল ফুনো। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর চেহারা বিগড়ি গিয়ে, মলিন অই গিয়ে। নাস্তিক ইবা ফুছার লর, ও হযরত আলী, অনে তো আঁরে ফেলাই দিলা, জমিনর মইধ্যে লেডাই ফেলাইয়্যো। তুঁই যেন মনে হয় এন গরি থাইত্তাম। আর তুঁই আঁরে আবার ছাড়ি দিলা কা, সিনাত্তুন উডি কা গেলা গই? হঅদে সিনাত্তুন উডি গেইয়ি দে, ফইল্যা দি তোঁয়ারে আঁই জমিনর মইধ্যে আছাড় দিলাম দে আল্লাহর ওয়াস্তে। আঁই ফেলাইলাম দে হার ওয়াস্তে? আল্লাহর ওয়াস্তে। ছুরি মারি দে হার ওয়াস্তে? আল্লাহর ওয়াস্তে। ছুরি মারি দে হার ওয়াস্তে? আল্লাহর ওয়াস্তে। তুঁই যে আঁরে সেফ মাইরগো, কি মাইরগো? সেফ মাইরগো। আর সেফ মারনর ফরে ফরে আঁর নিয়ত বদলে গিয়্যই, গোস্সা বেশি উডি গিয়ে। গোস্সা? ফইল্যার গোস্সা আছিল দে, ইয়ান আল্লাহর রহমত আছিল, ইয়ান আল্লাহর লাই বুলি গোস্সা ইয়ান। তুঁই যেঁত্তে আঁরে সেফ মাইরগো, থুথু মারনর ফরে আঁত্তুন আল্লাহু আকবার গোস্সা আঁই উডি গিয়ে, আঁই মনে চাদ্দে তাড়াতাড়ি তোঁয়ারে মারি ফেলাইবার লাই, আঁর গোস্সায় তোঁয়ারে ন মাইরগুম, আল্লাহর ওয়াস্তে তোঁয়ারে মাইত্তাম দে, তুঁই সেফ মারনর ফরে ফরে আঁত্তুন গোস্সা বেশি উডি গিয়ে। সেফ মারনর ফরে ফরে গোস্সা। তো গোস্সা যেঁত্তে বেশি উইট্যে, এহন আর আল্লাহর ওয়াস্তে নাই, এহন আঁর গোস্সায় তোঁয়ারে মারি দি। হার গোস্সায়? এক হতার লাই আঁই তোঁয়ারে ছাড়ি দি দি। এক হতা হঅনর ফরে ফরে নাস্তিক ইবা আর দের ন গরে। এ আলী, আঁর যে পয়গম্বরে তোঁয়ারারে যে সুন্দর তালিম দিয়ে, যে হোদার আল্লাহু আকবার তোঁয়ারা এত আশেক, রসুলর এত আশেক, নিজর বিবেকরে যেডে ন খাডাইতা লাইগ্যো, নিজত্তুন গোস্সা উইট্যে দে, এক হতার লাই তুঁই আঁরে ছাড়ি দিয়ো, আঁরে তুঁই কলমা ফরাই দো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। তুঁই যে আঁরে তোঁয়াত্তুন যে সেফ মারনর দ্বারায় তোঁয়াত্তুন গোস্সা উডি গিয়ে দে, এতাল্লাই যদি আঁরে ছাড়ি দিয়ো দে অয়, তইলে আঁই তোঁয়ার ধর্ম অইবো দে আহান ধর্ম, ইবাত্তুন বড় ভালা ধর্ম পৃথিবীত আর ইন্নারে ধর্ম অইবো আঁরে গ্রহণ গরাই দিয়ো। আলহামদুলিল্লাহ। তে এখলাস ইবা হইলে জিনিস দেইক্কন না? আরেগ্গুয়া মেসাল দি, গম গরি বুঝিবার লাই, এখলাস গম গরি বুঝিবার লাই। এখলাস মানি দিলর মইধ্যে আল্লাহ, আল্লাহর রসুল ছাড়া আর কেউ থাই ন ফারিবো। ইবার নাম অইলদে এখলাস। অর্থাৎ খালিসাতান লিল্লাহ। সূরা এখলাসর এখলাস কিল্লাই হঅ দে? এহন মিয়ার বাড়ির মাইনষরে আজি এক্কান কিছু শিখাই যা ফরিবো তাত্তুন। আইস্যি যেত্তে এতিয়ান হষ্ট গরি কিছু ন শিখিলে, কিছু শিখাই ন গেলে কেনে অইবো? সূরা এখলাস উগ্গুয়া আছে না নাই? ইবা কি? আঁর মুখে মুখে ফরন। قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। ইবার নাম কি? সূরায়ে এখলাস। এখলাস মানি ভেজাল ছাড়া। এখলাস মিনাল খালেস, অর্থাৎ যেডে ভেজাল নাই, আল্লাহ বাদে হনো কিয়ার হতা নাই। সূরা ইবার মইধ্যে শুধু আল্লাহ পাকর হতা হইয়ে, নবীর হতা ন হয়, এডে হনো বন্দার হতা ন হয়, খালেস আল্লাহর হতা হইয়ে, এ হতাল্লাই বুলি সূরায়ে এখলাস। এতল্লা হদ্দে সূরায়ে এখলাস। অনর হাম যিয়ান আঁই গরিয়ুম, ইয়ান গুরা অক। হাম ইয়ান এব্বে গুরাত্তু গুরা। ইবা শুধু উগ্গুয়া শব্দ কি? সুবহানাল্লাহ। উগ্গুয়া শব্দ। Only. Only one word. ইবা কি? সুবহানাল্লাহ। ইবা কি? সুবহানাল্লাহ। ইবা যুদি অনে খালেস নিয়তে যুদি তুঁই জবানদি বাইর গরিগিয়ন দে অয়, আল্লাহর কসম গইল্লাম, খানায়ে কাবার রবর কসম গইল্লাম, সুবহানাল্লাহ ইবারে এক ফাল্লাত দিলে, পুরা পৃথিবীত্তুন বারা বলে আল্লাহু আকবার বারি অইবো। শুধু উগ্গুয়া সুবহানাল্লাহ। শুধু উগ্গুয়া নেকিয়ে গোডা দুনিয়া ইয়ান ভর ফুরাই যাইবো, ফুরাই যাইবো। হতে দিলর মইধ্যে যুদি কি লইয়েরে? এখলাস লই। এখলাস মানি আল্লাহর লাই। খালেস আল্লাহর লাই। এডে বন্দা শরিক অই ন ফারিবো। ইবার নাম অইলদে এখলাস। আরেক্কান মেসাল দিলে বুঝাইয়ের তই আর কোরআন শরীফর আয়াত যিবা ফরগি, হাদিস শরীফ ফরগি দে ইবার তর্জমা গরি শেষ গরি দি। উগ্গুয়া আল্লাহর ওলি আছিল নূর হোসেন নূরী রহমতুল্লাহ আলাইহি। ইবার নাম কি হইলাম? নূর হোসেন নূরী রহমতুল্লাহ আলাইহি। নূর হোসেন নূরী রহমতুল্লাহ আলাইহি বলে সাগরর ফারে ফারে আঁডের। হডে আঁডের? সাগরর ফারে ফারে। সাগরর ফারর মইধ্যে আঁটতে কে গম লাগতো? গম ন লাগে? সাগরর বাতাস। আঁরার কক্সবাজার সমুদ্রর চরর মইধ্যে লক্ষ লক্ষ মানুষ কিল্লাই আইয়েদ্দে? এক্কে সমুদ্রর কি হাইবাল্লাই? বাতাস হাইবাল্লাই। আল্লাহু আকবার। নূর হোসেন নূরী রহমতুল্লাহ আলাইহি বলে যেত্তে সমুদ্রর হাছায় হাছায় আঁডের, হদ্দুর যনর ফরে বলে এক্কান জাহাজ আইস্যে। এক্কান কি আইস্যে? জাহাজ। জাহাজ ইয়ানর মইধ্যে আল্লাহু আকবার হদুগ্গুন। আঁরার দেশর মইধ্যে আগে আল্লাহু আকবার মটকা ন আছিল না, মটকা? আগে জমান মটকা আছিল নি? চিনতেন না মটকা? সুয়ারি বুঝা দিত দে। হ্যাঁ। বউত জনে মটকা ভরি ধান রাইখতো। আঁরার দেশত গরিব মাইনষে এরি ন বুঝন না। এইলে মুখ বাঁধা বউত মটকা অল দেহের। লামের, কুলুর লাকের, জাহাজত্তুন লামার। নূর হোসেন নূরী রহমতুল্লাহ আলাইহি ফুছার লর হাত্তুন, জাহাজর মালিকত্তুন, সেরাঙত্তুন, আল্লাহু আকবার, ড্রাইভারত্তুন ফুছার লর। আর দোস্ত আহবাব অল, জাহাজর ক্যাপ্টেনত্তুন ফুছার লর, উন মটকা যুন লামর, কুলর মইধ্যে লামাই রাহর, বড় যত্ন সহিত মটকা উনর মইধ্যে কি? হদ্দে হুজুর, উনর মইধ্যে মদ। মটকানর মইধ্যে মদ। এন হঅনর ফরে ফরে আল্লাহর কসম, আল্লাহর ওলি নূর হোসেন নূরী রহমতুল্লাহ আলাইহির মাথা বলে আউট অই গিয়ে। কেন মদ? হার মদ? হদ্দে উন বাদশার মদ। উন বাদশা হাইবাল্লাই আল্লাহু আকবার ফরেন কান্ট্রিত্তুন, সিঙ্গাপুরত্তুন, থাইল্যান্ডত্তুন আল্লাহু আকবার বউত বড় বড় আর দৌলতমন্দ কান্ট্রিত্তুন আর আল্লাহু আকবার যেডে ফ্রি সেক্সর দেশ, যে দেশর মইধ্যে মদ হনো বাজা নাই, নারী হনো বাজা নাই, আর দেশ ইনরে ফ্রি সেক্সর দেশ হয়, দেশ ইনত্তুন আন্নি দে। এ হতা হঅনর ধার নাই, নূর হোসেন নূরী রহমতুল্লাহ আলাইহি বলে, আল্লাহর কসম, আতর মইধ্যে যিবা লাডি আছিল, লাডি ইবা দিয়েরে আল্লাহু আকবার বাড়ি মারি মারি ভাঙনত আছে। মটকা উনরে, এন হঅনর ফরে ফরে, মদ হঅনর ফরে ফরে, বাদশাল্লাই আইন্যে বুলি হঅনর ফরে ফরে, ভাঙা আরম্ভ গরি। ভাঙা আরম্ভ গরি। ক্যাপ্টেন আশ্চর্য গিয়ে, হদ্দে হুজুর, বউত বড় সাহস দে হাম গইত্তে লাইগ্গন, ইন কি গইত্তে লাইগ্গন দনে? ইন বউত বড় বেয়াদবি অর, গুস্তাহি অর, বাদশার মদর মুটকা কেন অনে ভাইংতে লাইগ্গন? হার মুটকা ইবা? বাদশার মদর মুটকা। আল্লাহু আকবার। আল্লাহর ওলি নূর হুসাইন নূরী রহমতুল্লাহ আলাইহি চিন্তা ন গরের, ফিকির ন গরের। দোস্ত আহবাব অল হুনো, আল্লাহর ওলি অলত্তুন আল্লাহর কসম গইল্লাম, খানায়ে কাবার রবর কসম গইল্লাম, আঁরার দিলর মইধ্যে আল্লাহ পাকর ভয় বাদে পৃথিবীত আর হনো কিয়ার ভয় নাই। আল্লাহর ওলি অলর দিলর মইধ্যে আল্লাহর ভয় বাদে আর হনো কিয়ার ভয়? এ হতাল্লাই বুলি, হতা ইয়ান যুদি ঠিক দি অয়, আল্লাহর ভয় বাদে যুদি হনো কিয়ার ভয় তোঁয়ার দিলত ন থাকে দে অয়, আজি এক্কান হতা হই যাইর গই। আল্লাহর কসম গইল্লাম, তোঁয়ার দিলর মইধ্যে যুদি শুধু খোদার ভয় থাকে দে অয়, খোদার ডর থাকে দে অয়, খোদা যুদি তোঁয়ার দিলত থাকে দে অয়, আল্লাহর কসম তামাম দুনিয়ায় তোঁয়ারে ভয় ফাইবো। আজি আঁরারে কুঁইর ফইয্যন্ত ন ডরাদ্দে, ন শরমাদ্দে কিল্লাই? আঁরার দিলর মইধ্যে খোদার ডর নাই দে। আঁরার দিলর মইধ্যে কি নাই দে? আল্লাহ হদ্দে, বন্দা, আঁরে ডরা। দেবি, তুই যুদি আঁরে ডরস দে অয়, আল্লাহ পাকে হদ্দে, বাঘে নয়, ভাল্লুকে নয়, সিংহয় নয়, রয়্যাল বেঙ্গল টাইগার নয়, আসমান জমিনে ফইয্যন্ত বন্দা তোরে ডরাইবো, তুই ঠার ন ফর ফল্লার। সারা পৃথিবী তোরে ভয় ফাইবো। সারা পৃথিবী ভয় ন ফায়? কিতাবত লেখের, আল্লাহু আকবার, নবীর গোলাম হযরতে সফিনা রাদিয়াল্লাহু তাআলা আনহু, পয়গম্বরর গোলাম অলর মইধ্যে উগ্গুয়া গোলামর নাম আছিল দে সফিনা। পয়গম্বরর গোলাম অলর মইধ্যে উগ্গুয়া গোলামর নাম আছিল দে সফিনা, মনত থাইবো না? ইবার আসল নাম আরেক্কান আছে, আসল নাম ইয়ান সফিনা নয়। ইয়ান ইবার বৈশিষ্ট্য নাম। আল্লাহর পয়গম্বর হনো মিক্কা যাইবার সময় দিন পয়গম্বরর গাট্টি মুবারক, পয়গম্বরর, আল্লাহু আকবার, দোস্ত আহবাবর লাডি মুবারক, ফড়ি মুবারক, পয়গম্বরর আনুষঙ্গিক জিনিস অল ইবার হাঁদর মইধ্যে দিতান। এ হতাল্লাই পয়গম্বরে সোহাগ গরি হইতো সফিনা। সফিনা মানি জাহাজ। সফিনা মানি জাহাজ, জাহাজ। কিস্তির সামান, ইনরে কি হয়? সফিনা হয়। ইবার আসল নাম আছিল আব্দুল্লাহ। আর কিয়ার ডইল্যা হর, আল্লাহু আকবার, দোস্ত আহবাব অল, পয়গম্বরর আশেক। সফিনা পয়গম্বরর সরু সামান লই পয়গম্বরর ফিছে ফিছে রওয়ানা দিয়ে। ও রইগিয়ে। হনে রইগিয়ে দে? সফিনা ও রইগিয়ে। পয়গম্বর গিয়ই উত্তর মিক্কা, সফিনা গিয়ই ফুব মিক্কা। সফিনা গিয়ে দে। এইল্যা আঁরার মইধ্যে মইধ্যে মাথা হাম ন গরে দে। ওর অই যাগি, আঁরার দেশর মইধ্যে চিটাগাং ভাষাত হদ্দে ওর অই যাগি দে, কি যাগি দে? ওর, হদ্দে ওর অই গিয়ে দে কি? ঝড় হইক্যে, ঝড় হইক্যে। আঁই যাইদ্দে ফুব মিক্কা, চাই থাকি দে ফছিম মিক্কা। চাই থাকি দে। গাড়ি হদিন এইল্যা আছে তো। গাড়ি হদিন কইল্যে। হ্যাঁ, না, আঁই যাইদ্দে জলদিত্তুন সাম্বল উজু। চাই রই জলদি উজু। ইনরে টেম্পু হয়, ইনরে কি হয়? টেম্পু হয়। তে আর জনে বড় সুন্দর গরি হর। قدم سوی مرقد، نظر سوی دنیا۔ সুবহানাল্লাহ। نظر سوی مرقد، قدم سوی مرقد، نظر سوی دنیا۔ হদ্দে উডা যদ্দে আঁডি আঁডি কবরর মিক্কা। আঁর বয়স হদ্দুর ইয়া? 61। 61, 61 বছর। আঁই যুদি 70 বছর বাঁচি দে অই, তইলে আঁর কবর হাছা অইয়ে না দুনিয়া হাছা অইয়ে দে? কবর হাছা ন অয়, মাত্র 9 বছর আছি দে, এক্কা হতারা দাঁড়ি। আঁই যুদি 62 বছর বাঁচি দে অই, তইলে আর 1 বছর আছি দে, তইলে কবর হাছা ন অর? আঁই বলে আঁডি আঁডি যাইদ্দে কবর উজুনি, চাই রই দে দুনিয়া উজু। এন নইলে, আঁই যাইদ্দে হইক্যে? কবর উজু, চাইদ্দে দুনিয়া উজু। তই ইবা হদ্দে ঝড় হইক্যে, ঝড় হইক্যে। قدم سوی مرقد، نظر سوی دنیا۔ کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ আঁডি আঁডি আঁরা যাইদ্দে বউত কবরর মিক্কা। আঁডি আঁডি হই কে? দুনিয়ার মানুষ বেক্কুন আঁডি আঁডি হডে যাইদ্দে আঁরা? কবরর মিক্কা। কিন্তু চাই রই দে। কিন্তু যারা যিক্কা যার ইক্কা চাই রইয়ে, ইতারার কবর শান্তি অইবো। আলহামদুলিল্লাহ হঅ। আঁরা যদি বাস্তব কবরর মিক্কা যাইদ্দে অয়, আঁরা যদি কবরর সামান জোগাড় গরিত ফারিদ্দে অয়, আল্লাহর কসম, ইমানদারর লাই কবর ইবা শান্তির জাগা, রাহতর জাগা, ইবা ভয়র জাগা নঅ, ঠিক না বেঠিক? তই হযরত সফিনা রাদিয়াল্লাহু তাআলা আনহু, হুজুর গেইয়ে দে উত্তর মিক্কা, ইবা গেইয়ে দে ফুব মিক্কা। ইবা গেইয়ে দে হইক্কা? আচ্ছা, ফুব মিক্কা ফার না সাগর? ফার। বড় মেসাল তো দিয়া। যাইতে যাইতে হদ্দুর যাইতে গেইয়ে, হদ্দুর নঅ, বেশি গভীর জঙ্গলত যাই ফোঁইছ্যই। জঙ্গলত যাই ফোঁছনর ফর আল্লাহু আকবার, ফথ ফুরাই গেইয়ই বলে। ফথ দূর ফুরাই গেইয়ই। মাইনষর গতি গম্ব শেষ অই গেইয়ই। এই ফারর মইধ্যে বউত ফুরান, আল্লাহু আকবার, উগ্গা বাঘ আছে দে, লরি চরি হাইন্নিয়ারে। আল্লাহ পাকে বলে ইবার শিকার, ইবার মুখর মইধ্যে আনি হাছে দিলে হাইত্তারে দে, মুখত হাছ আনি দিলে ইবা দুঁরি, আগর মতন ঝাপটা ঝুপটা মারিয়েরে হাই ন ফারে, বুড়ো অই গিয়ে, বয়স অই দেরি, বাঘ কি অইয়ে দে? দুর্বল অই গিয়ে। আল্লাহু আকবার, সফিনারে দেহনর ফোঁয়ারে ফোঁয়ারে, হনে? বাঘে দেহনর ফোঁয়ারে ফোঁয়ারে বাঘ খুশি অইয়ে দে, হদ্দে আল্লাহ, হুজুরি ফোঁছাইয়্যন ইবা আল্লাহ। ইবা আল্লাহ, অনে হুজুরি ফোঁছাইয়্যন না। আল্লাহু আকবার, দোস্ত আহবাব অল, মুরার ফা বাঘরে হনে হাবার দে, সাগরর তিমি মাছরে হনে হাবার দে, আতিরে হনে হাবার দে? মিয়ারো মার্কেটর মইধ্যে আতি অজর হনো এক্কান দোয়ান গইজ্জে না চলিবল্লাই? দোস্ত আহবাব অল, হাজার হাজার কলা গাছ হাদে, হনো উগ্গা কলা বাগান আতিয়ে গরিগিয়ে না? আল্লাহু আকবার, দোস্ত আহবাব অল, وما من دابة في الأرض إلا على الله رزقها। জমিনর মইধ্যে যেতুগ্গুন জানদার চলাফিরা গরের, বেক্কুনর রিজিক বলে আল্লাহ পাকর উঅরে, সুবহানাল্লাহ। আল্লাহ হাবার না? অত অত ঠিক ভাবে হাবার না? হনো উগ্গা আতিরে হনোদিন গরি রাইক্কে না? উগ্গা তিমি মাছ, সাগরর মইধ্যে হাজার ডইল্যা মাছ আছে দে, হনো মাছ এইল্যা হনো এক্কান শেকায়েত গরিত ফারিবো না, আঁই হানা ন ফাই। এইল্যা হঅর না হনে কিয়ায়? যার যার হানা। হাজার হাজার দরিন্দা চরিন্দা, সাগর, মানে হাবার উঅর, বাতাসর উঅর চলের দে, উন হনোদিন উয়াস আছিল নে? আল্লাহু আকবার, বাঘে ইবা হদ্দে, খোদা হুজুরি ফোঁছাইয়্যন দে না। বাঘর হুঙ্কার দেখি হযরত রাদিয়াল্লাহু তাআলা আনহু জান বলে ফিডত গেইয়ই, জান, আর হয় না? জান ফিডত গেইয়ই। দোস্ত আহবাব অল, আল্লাহু আকবার, হযরত সফিনা হদ্দে, আজিয়া তো জান শেষ। এই বাঘত্তুন বাঁচন হনো, আল্লাহু আকবার, আর সাইধ্য নাই। হযরতে সফিনা রাদিয়াল্লাহু তাআলা আনহুরে দেহনর ফরে আল্লাহু আকবার, বাঘ খুশি অইয়েরে ফুলা আরম্ভ গরিগিয়ে। খুশি অইয়েরে ফুলা আরম্ভ গরিগিয়ে, হারে হাইবল্লাই? হযরতে সফিনারে হাইবল্লাই। বাঘে যেতে ফুলা শেষ অইয়ে, এহন লাফ মারিবো দেরি সফিনার উজু। কিতাবত লেখের সফিনা রাদিয়াল্লাহু তাআলা আনহু আঁর ডইল্যা অনর ডইল্যা মানুষ নয়। পয়গম্বরর গোলাম, পয়গম্বরর আশেক, আল্লাহু আকবার, দোস্ত আহবাব অল, সাহস ন ছারে। সফিনা হর, বাঘ অইলে অক গই নাম, রয়্যাল বেঙ্গল টাইগার অক, আঁর পরিচয়পত্র নইদ্দুম না, বায়োডাটা নইদ্দুম না। আল্লাহু আকবার, বায়োডাটা দঅনর ফরে মনে হইলে হাইবো দেরি, এক হতা চিন্তা গরি। হযরতে সফিনা রাদিয়াল্লাহু তাআলা আনহুরে বাঘরে হর, এ বাঘ, আঁরে হাইবল্লাই তুই ফুইল্লে তো অসুবিধা নাই। আঁই যুদি তোঁয়ার রিজিকর ব্যবস্থা অইদ্দে অয়, আঁর হনো শেকায়ত নাই। কিন্তু অ বাঘ, তুঁই আঁর পরিচয়পত্র জানো নি? তুঁই আঁরে চিনো না? বাঘে হদ্দে, বাঁদুত, এত মানুষরে হাইলাম দে, এত শিকার হাইলাম দে, আঁরে দেইলে ঘরর ফেডর ফিলাইগর হাফি দে, হাফতে হাফতে মরি যাইগই, ইবা তো আল্লাহ হতা হদ্দে, ইবা আল্লাহ। হযরত সফিনার হতা হুনি বাঘ ইবা বলে আরেক ডইল্যা অই গিয়ে। আগরি সাইর অইয়্যে। সফিনা ফরিচয় দের, এ বাঘ শুনো, হান খুলি শুনো, আঁই এহন হইত ফারনি, আঁর ফরিচয় ফত্র লও। أنا سفينة رسول الله صلى الله عليه وسلم। আমি হলাম বিশ্বনবী রহমতুল্লিল আলামিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর গোলাম। সুবহানাল্লাহ। আঁর হানর মইধ্যে তুঁই যিন দেইখতে লাইগ্যো, ইন আঁই সফিনার জিনিস এক্কানও না, ইন পয়গাম্বরর জিনিস, পয়গাম্বরর সরু সামান। এ বাঘ, পয়গাম্বরর গন্তব্যস্থানত যনর ফরে বউত চিন্তা গরিবো, আঁই সফিনার লাই হয়তো পয়গাম্বর, আল্লাহু আকবার, দিলত হষ্ট আনিবো। হইক্কা গিয়ে হই নেরিম, এ বাঘ মনে হইলে এহন হাম, নইলে পয়গাম্বরর দরবার ফইয্যন্ত আঁরে, আল্লাহু আকবার, গোলামি গরি ফোঁছাই দি। হনে হদ্দে? সফিনা হদ্দে, মনে হইলে আবার হা। আমার বায়োডাটা দনর ফরে, আমার ফরিচয়পত্র দনর ফরে মনে হইলে তুই আঁরে, আল্লাহু আকবার, ভক্ষণ গরিবি। নইলে কিয়া আঁই তোর ফিডত উডি। সুবহানাল্লাহ। হনে হদ্দে? সফিনা হদ্দে, কিয়া আঁই ফিডত উডি, এহন রাস্তা উরি গিয়ে গই। আর রাস্তা ফুরাই গিয়ে গই, রাস্তা শেষ অই গিয়ে গই, পয়গাম্বর হইক্কা গিয়ে হই নেরিম। আল্লার কসম, ও মিয়ার, আল্লাহু আকবার, মিয়ার দোয়ানর মানুষ অল ফুনো। কিতাবত লেখের বাঘর বলে ফুলানি বন্ধ অই গিয়ে গই, ফুলানি একবারে ফাম যাইয়া বলর ডইল অই গিয়ে গই। বলত্তুন যেন টাইট গরি গিয়ে ফাম দেতে দেতে ফাম যেইল্লা নাকি অঁস অই যায় গই। বাঘ ফুলা যাই অঁস অই গিয়ে গই, বাঘ নিচ অই গিয়ে গই। মরুভূমি এলাকার মইধ্যে উঁডে যেইল্লা, আল্লাহু আকবার, সোয়ারি লয়। বাঘে বলে দোস্ত আহবাব অল দুনো চোগর ফানি এরি দিয়েরে হর, گویا کہ صورت حال خطا হর। ও সফিনা, বড় বেয়াদবি অইয়্যে, গোস্তাখি অইয়্যে। পয়গাম্বররে আমি বাঘর লয় তুঁই নালিশ ন গরিগো। আল্লাহু আকবার, তোঁয়ার লয় বড় বেয়াদবি অইতো, তুঁই যদি আঁরে ফরিচয় ন দেদে অয়, আঁর ফিডত উডো। আল্লার কসম, পয়গাম্বর হন্দি গিয়ে, হইক্কা গিয়ে আঁই হইত ফারিম। দোস্ত আহবাব অল, কিতাবত লেহের, আমার নবী আরবর রাস্তার মইধ্যে বলে যিন্দি যাইতো, খোদার কসম গইল্লাম, মুশক আম্বরর খুশবু অই যাইতো। আঁর নবী যিন্দি যাইতো, ইন্দি কি মুশক আম্বরর খুশবু অই যাইতো। বু, বু, বু খুশবু যাইতো। হার খুশবু? আঁর নবী এইল্লা খুশবুদার আছিল। এ হতাল্লাই বুলি বাঘ যেত্তে নিচ অই গিয়ে গই, হযরতে সফিনা রাদিয়াল্লাহু তাআলা আনহু ফিডত উডি গিয়ে গই। হন উডি গিয়ে? যিবারে হাইবাল্লাই বই রইয়্যে, ইবা এহন ফিডত উইট্যে দে। কেনে? আল্লার ভয়ে। রসুলর গোলামি, ঠিক না বেঠিক? আল্লার গোলাম, আল্লার ভয় যদি দিলত থাকে অয়, আল্লাহু আকবার, দুনিয়ার পৃথিবীর মইধ্যে হনো রাজা বাদশারে, হনো পুলিশরে, হনো জিন ফরিরে, হনো বাঘ ভাল্লুকরে, আল্লাহু আকবার, হনো দুনিয়ার হনো সম্প্রদায়রে হনো ভয় ফাইবো না? ন ফাইবো কিয়া? আল্লার ডর থাইলে বলে, আল্লাহ পাকে দুনিয়ার ডর বেক্কিন ইবার দিলত্তুন বাইর গরি ফেলায়। আঁরার দিলর মইধ্যে খোদার ডর নাই দে, আঁরা যিনে ইনরে ডরাই দি। খোদার ডর নাই দে, যিনে ইনরে আঁরা ডরাই দি। ইয়ো নূর হুসাইন নূরানি রহমতুল্লাহ আলাই, নূর হুসাইন নূরি রহমতুল্লাহ আলাই বলে মোটকা ভাঙা রই গিয়ে। কিয়র মোটকা? ফরি গিয়ে গই নে হনো? মদর। ক্যাপ্টেনে বউত মানা গরি গিয়ে, বউত নিষেধ গরি গিয়ে, বউত ডইল্লা, আল্লাহু আকবার, দোস্ত আহবাব অল, ফরিয়াদ গরি গিয়ে। ফরিয়াদ ন মানে। মোটকা বলে গনি গনি 20 আছিল। হউয়া? 20ত্তুন বলে 1900 ফইয্যন্ত নূর হুসাইন নূরি রহমতুল্লাহ আলাই ভাঁই ফেলাইয়্যে। উগ্গুয়া ন ভাঙে। মদর মোটকা উগ্গুয়া ন ভাঙে। দোস্ত আহবাব অল ফুনো, বাদশার দরবারর মইধ্যে খবর গিয়ে, বাদশা শুধু উজির নয়, নিজে বলে নূর হুসাইন নূরির হাছে আইয়্যে গই, ফৌজ লইয়েরে, মিলিটারি লই, দোস্ত আহবাব অল, পুলিশ লই, র‍্যাব লই আই গিয়ে। নূর হুসাইন নূরিরে, আল্লাহু আকবার, অ্যারেস্ট গরিবাল্লাই ফুছার লইলো, অনে আঁর মদর মোটকা কা ভাইঙ্গো? হদ্দে তোঁয়ার মদর নয়, আঁই অসৎ হামত্তুন নিষেধ গরি দি, ভালা হামর আদেশ গরিবাল্লাই আল্লাহ পাকে আঁরে হইয়্যে। মোটকা ইবা, মদর মোটকা ইবা তোঁয়ার অইলেও বাইঙ্গুম, সইদার অইলেও বাইঙ্গুম, মুসলমানর অইলেও বাইঙ্গুম, কাফেরর অইলেও বাইঙ্গুম। আমার দেশর মইধ্যে মানুষে মদ ফান গরি ন ফারিবো, মদ ফান যুদি গরি গিয়ে দে অয়, ও মিয়ার দোয়াদর এলাকার মানুষ অল, মদ ফানর যুদি অভ্যাস তো তাতে আছে দে অয়, আল্লার কসম গইল্লাম, আজিয়া শবে বরাতর দিনও মদখোরর বলে দোয়া কবুল ন অইবো। আজিয়া হয়েকজনর দোয়া কবুল ন অইবো দে, একজন হন? মদখোর। যারা মদর অভ্যস্ত আছে, ইতারার দোয়া আল্লার দরবারত কি ন অইবো? কবুল ন অইবো। যাই হক, হতা লাম্বা অই যার গই। নূর হোসাইন নূরী রহমতুল্লাহ আলাইহিত্তুন বাদশায় ফুছার লর, অনে আঁর মদর মোটকা কিল্লা ভাঙ্গিয়ন? আঁর দোস্ত আহবাব অল, নূর হোসাইন নূরী হঅদে, আঁই আল্লার হুকুমে ভাঙ্গি দি। হার হুকুমে? বাদশায় ফুছার লর, তই উগ্গা ন ভাঙ্গো কা? হতা উগ্গা প্রশ্ন ন অইয়ে না? 19 ভাঙ্গো, আর উগ্গা তোঁয়ারে হনে মানা গরিগ্যে না হনো? নূর হোসাইন নূরী রহমতুল্লাহ আলাইহি হঅদে, পৃথিবী গোডা মানা গইল্লেও আঁই ন মাইনতাম, ইন আঁই ন ভাঙ্গি দি। ইয়ান আঁই ন ভাঙ্গি দি। বাদশায় ফুছার লর, অনে ন ভাঙ্গন কা, ইয়ানর হারন হন? এ হতা বলে যেত্তে হইয়্যে, নূর হোসাইন নূরী রহমতুল্লাহ আলাইহি হঅর, এ বাদশা সাব, উগ্গাত্তুন 19 ফইয্যন্ত মোটকা যেত্তে নাকি আঁই ভাঙ্গা আরম্ভ গইল্লাম, ভাঙ্গতে ভাঙ্গতে যেত্তে 19 ভাঙ্গি, আঁর দিলর মইধ্যে এক্কান ফহর আই গেইয়্যে, আঁর দিলত এক্কান কিবির আই গেইয়্যে, আঁই বউত বড় দরবেশ, আঁই বউত বড় অলি, আঁই বউত আল্লাহু আকবর, যেন তেন মানুষ নয়, আঁই বাদশার মদর মোটকা ভাঙ্গিত ফারি দে মানুষ। এ হতা যেত্তে আঁর দিলর মইধ্যে আইস্যে, আঁর দিলর মইধ্যে যেত্তে আল্লাহু আকবর কিবির আইস্যে, আঁর দিলর মইধ্যে যেত্তে ফহর আইস্যে, ফহর আইয়নর ফোঁয়ারে ফোঁয়ারে 20 নম্বরর মোটকা ইবা ন ভাঙ্গি। কিয়া? আঁই ভাঙ্গিলাম দে আল্লার ওয়াস্তে। ভাঙ্গিলাম দে হার ওয়াস্তে? আল্লার ওয়াস্তে ভাঙ্গিলাম দে। এডে যেত্তে নিজর ওয়াস্তে আই গিয়ই, নিজর নামত দিয়ে নিজর ওয়াস্তে ন অইল নিয়া। আঁরে মাইনষে বড় বাহাদুর বুলি হইবো, বড় সম্রাট বুলি হইবো, বড় আল্লার অলি বুলি হইবো, বড় দরবেশ বুলি হইবো। এ হতা যেত্তে মনত ফরিগিয়ে, আঁই আর উগ্গা ন ভাঙ্গি। এ হতা বলে যেত্তে বাদশারে হইয়্যে, বাদশায় বলে, দোস্ত আহবাব অল, নূর হোসাইন নূরী রহমতুল্লাহ আলাইহির আতর মইধ্যে বাইয়াত অই, দোস্ত আহবাব অল, কলমা ফরি, বন্ধু বান্ধব অল ফুনো, আল্লাহু আকবর, একদম কি গিয়ে গই, আইবো, খোদা ভক্ত গিয়ে, দোস্ত আহবাব অল, রসুলর প্রেমিক গিয়ে, রসুলর আশেক বনি গিয়ে। হতা ইয়ান হইতাম চাইলাম দে, আঁই যুদি ওয়াজ আল্লার ওয়াস্তে গর্গি দি অই, আঁই যুদি হাম আল্লার ওয়াস্তে গর্গি দি অই, আল্লার কসম দিলত্তুন বাইর অইলে আল্লাহু আকবর মানুষর দিলত ফরিবো। আঁই যুদি মুখত্তুন হই দি অই, হানত্তুন এ হান দি এ হানত্তুন যাইবোই। আঁই যুদি দিলত্তুন হই দি অই হতা, কোরআন হাদিসর হতা যুদি দিলত্তুন হই দি অই, হত্তুন? দিলত্তুন হই দি অই, তইলে আল্লাহু আকবর দিলত আসর গরিবো, দিলর মইধ্যে কি গরিবো? আল্লাহু আকবর। দোস্ত আহবাব অল, আঁরা বউত বড় বড় দরবেশ অল ফুন্নি। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি বলে ওয়াজ গইত্তান দে। দোস্ত আহবাব অল, হনদিন আধা ঘন্টাত্তুন বেশি ওয়াজ গরি ন ফাইত্তো। গোডা মজমা হানতে হানতে বলে আল্লাহু আকবর বেহুঁশ অই যাইতো। এতল্লাই ইতারার ওয়াজ মানুষে বাদে বাঘে ভাল্লুকে হুইন্যে, আলহামদুলিল্লাহ। ওয়াজ হুইন্যে দে বাঘে ভাল্লুকে। অনরা ন ফুনন না? আল্লাহু আকবর। দোস্ত আহবাব অল, রাঙ্গুনিয়ার মইধ্যে এক্কান বোগার বিল জাগা আছে। জাগার নাম কি? বোগার বিল। বোগার বিলর মইধ্যে হতিক্কিন বলে আল্লাহু আকবর জিরি মাদ্রাসার জমিন আছে। বোগার বিলর মইধ্যে হতি জিরি মাদ্রাসার জমিন আছে। আর জমিনর চাচা অলে বলে ঠিকভাবে ধান দিন ন ফারে মাদ্রাসাত। মহতুম সাব হুজুররে হঅদে, হুজুর, আঁরা কেন গরিয়ুম, অনরার জমিন আঁরা চাষ গরি। কিন্তু ধান যেত্তে ফাকি যাগই, এন সমর মইধ্যে ফাআরত্তুন বাঁদর লামিয়েরে ধান বউক্কুন খাই ফেলায়। ধান বউক্কুন। হনে হদ্দে? চাচা অলে। তো ধান যুদি বাঁদরে হাদ্দে অয়, অনরা কি দিয়ো? বাঁদরে ন হাইলে না, আঁরা তিন বর বা অদ্দকর অদ্দক, দুই বর এক ভাগ মাদ্রাসাত দিতাম। ইয়াতুন আঁরা দাইবার আগে বাঁদরে দাই ফেলায়। আঁরা দাইবার আগে বাঁদরে দাই ফেলায়। আল্লাহু আকবর। জিরি মাদ্রাসার বউত বড় ওলি, আল্লাহু আকবর, বউত বড় দরবেশ, বউত বড় কুতুব আহমদ হাসান সাব রহমতুল্লাহ আলাইহি হর, এ বছর তো গিয়ে গই, আগামী বছর তোঁয়ারা যেত্তে আল্লাহু আকবর ধান রুকিবাম, ধান যেত্তে বত ধরিবো, বাঁদর আইয়ে দে, ইয়ার আগে আঁরে এক্কানা তোঁয়ারা বোগার বিলত লই যাইবাম। আঁরে হন লই যাইবে? বোগার বিলত লই যাইবাম। মানুষ অলে ধান হাইবো দে এদ্দুন মৌসুম নাই নে, টাইম নাই নে। টাইমর আগে যেত্তে জিরি মাদ্রাসার মোহতমিম সাব হুজুররে যেত্তে এডে বোগার বিল লই গিয়ে, আর লাডির উঅর ভর দিয়েরে, দোস্ত আহবাব অল, আঁই যে অনরারে ওয়াজ গইল্লাম, এই লাডির উঅর ভর দিয়েরে আল্লাহু আকবর খুতবা ফরা আরম্ভ গরি গিয়ে। মানুষজন নাই। খুতবা ফরের। কি ফরের? খুতবা ফরের। কোরআন শরীফর আয়াত ফরগি, হাদিস শরীফ ফরের। হযরত আহমদ হাসান সাব রহমতুল্লাহ আলাইহি বাঁদর অলরে ওয়াজ গরের। কি হর? ওয়া বাঁদর অল, আঁই ফুন্নি এই সমস্ত জমিন ইন অইলদে জিরি মাদ্রাসার জমিন। ইন হডির জমিন? জিরি মাদ্রাসার জমিন। আল্লার বন্দা অলে দিয়ে দে এতিম ফোয়া অলল্লাই বুলি। আল্লার বন্দা অলে দিয়ে দে কিল্লাই? এতিম ফোয়া অলে হাইবাল্লাই। ইন এতিম ফোয়া অলর রিজিক। তোঁয়ারা যুদি অনিষ্ট গর দে অ চাচা অল, আঁরারে ধান দিন্নারে, অদন তোঁয়ারারে আঁই হইদ্দি, আল্লার ওয়াস্তে তোঁয়ারা আর বোগার বিলর মইধ্যে বাঁদর অল, জিরি মাদ্রাসার জমিনর মইধ্যে আর ন লাইম্মো, আর হনো জমিনত তোঁয়ারা লামিয়েরে বিনষ্ট ন গরিগো, অনিষ্ট ন গরিগো। এ হতা বলে যেত্তে হইয়ে বাঁদর অল, হুজুরে গিয়ে ওই বাঁদর অল। মানুষ যেন বইস্যে বাঁদর অল আই বইস্যে হদ্দে হুজুরর ওয়াজ হুনিবাল্লাই। হার ওয়াজ? আল্লার ওলির ওয়াজ হুনিবাল্লাই অনরা যেন আজিয়া বইস্যন এইল্লাম। হযরত আহমদ হাসান সাব রহমতুল্লাহ আলাইহির ওয়াজ হুনিবাল্লাই বাঁদর অল বইস্যে। হুজুরও গিয়ে ওই, বাঁদর অল গিয়ে ওই। আজ ফইয্যন্ত বলে জিরি মাদ্রাসার জমিনর মইধ্যে আল্লাহু আকবর বাঁদর ন লামে। কেন লাভ? ইতারার ওয়াজ বাঁদরে ফুন্নি, হনে ফুন্নি? আঁরার ওয়াজ আল্লার রহমতে মানুষে হুনিবাল্লাই রাজি নাই, কিয়া আঁরা এইল্লা দেই। আঁরা কি দেই? আঁরা এইল্লা দেই। হতা লাম্বা অই যার গই, দোস্ত আহবাব অল, শবে বরাত আর কি হতা হইয়ুম। আল্লাহ পাকে হারে দেইত ফারে, হারে দেইত ন ফারে, হতান হই শেষ গরি দিয়ুম। আঁরার দেশর মইধ্যে হঅদে ওডা তোরা আল্লাহ বেশি দেইত ফারে, তোরা টিয়া ফইসা বেশি দান গরের, হঅ না ন হয়? হয় না? ফোয়াছা বেশি আল্লার রহমতে তোরে, তোর ভাইগ্য অই ফাইয়্যে আল্লাহ কেন তোরে বেশি দেইত ফারে ফল্লার। আর দোস্ত আহবাব অল, এক্কান হতা আজিয়া হই যাইর গই। আল্লাহ হারে দেইত ফারে, হারে দেইত ন ফারে, হতান হই শেষ গরি দিয়ুম। আল্লাহ পাকে বলে ওই মাইনষরে দেইত ফারে, যেই মানুষরে বলে সইদা গরিবার নিয়ামত দান গরিয়ে। যারে আল্লায় সইদা গরিবার, সইদা মানে কি? এনে সইদা দঅন? না, নামাজ ফরন। সইদা মানে কি? নামাজ। আল্লায় ওই বন্দারে দেইন্নারে, যাত্তুন আল্লাহ পাকে সইদার নিয়ামত হারি লইয়ে, যাত্তুন আল্লায় সইদা দঅনর নিয়ামত হারি লইয়ে। অর্থাৎ যে মানুষ আজান দঅনর ফরে ফরে মসজিদত ন যায়, আল্লাহ পাকরে সইদা ন গরে, নমাজ ন ফরে, তুঁই বুঝো গই, ইবা হাজার কোটি টিয়ার মালিক অইত ফারে, কিন্তু আল্লায় দেইন ন ফারে। আল্লায় দেইন ন ফারে। আল্লাহ পাক হঅদে ইবা হন, আল্লাহু আকবার, নবীল্লাই খোদা যিবা, আঁল্লাইও খোদা ইবা। নবীল্লাই খোদা যিবা, আঁল্লাইও খোদা ইবা। সাহাবায়ে কেরামল্লাই খোদা যিবা, আঁল্লাইও খোদা ইবা। এ হতাল্লাই আল্লার পয়গম্বর হঅদ্দে না, ইন্নাল্লাহা রব্বি ওয়া রব্বুকুম। অবশ্যই আল্লাহ পাক আঁর রব এবং অনরার রব। আঁর রব, অনরার রব, ফাবুদুহু। খোদা ইবার এবাদত গরো। খোদা ইবার এবাদত যে গরিবা তে লাভবান অইত ফারিবা। খোদা ইবারে যে মানিবা তে লাভবান অইত ফারিবা। খোদা ইবার এবাদত যে ন গরিবা, আল্লাহু আকবার, ইতে নোকসানত ফরিবা। এ দুনিয়ার মানুষ, হতা ইয়ান হইতাম চাইলাম দে। এ হতাল্লাই বুলি আল্লার বন্দা অলে, আল্লার বড় বড় অলি অলে, আল্লাহ পাকরে সইদা দঅনর ফরে আল্লাহ পাকর শুকরিয়া আদায় গরের। کرامت کردی از خدمت پسندی، کرامت کردی از خدمت پسندی، به توفیق سجودم سربلندی. আয় আল্লাহ, অনরে সইদা দিয়েরে, অনে আঁরে বড় ভাইগ্যবান, বড় হোয়াল, বড় বক্তওয়ালা, বড় দামি বানাইয়ন, আলহামদুলিল্লাহ। হনে হদ্দে, হনে হদ্দে, আল্লাহর অলিয়ে হদ্দে, খোদা, অনরে যে সইদা দিত ফারি, অনরে যে সইদা দিত ফারি, সইদা দিবার তৌফিক দান গরি দিয়ন। ইয়েন অনরে সইদা দিবার তৌফিক দি আঁর দাম বাড়াইয়ন, আলহামদুলিল্লাহ। আল্লাহরে আঁই সইদা দিতে আঁর দাম বাড়ি গিয়ে দে, নাকি আল্লাহর দাম বাড়ি দিবো? আচ্ছা, দুনিয়ার মানুষ বেক্কুনে যদি হনিক্কা সইদা ন দিলে আল্লাহর দাম হমিবো না? আঁরা বাঁশখালীর নয়, গোটা বাংলাদেশর নয়, পৃথিবীর মধ্যে যেতুক্কুন মুসলমান আছে, বেক্কুনে যদি আল্লাহরে উগ্গুয়াও ন মানে দে অয়, আল্লাহর দাম হনিক্কা হমি ফাল্লার না? আর আঁরা নয়, আর আমেরিকা, রাশিয়া, চীন, কাফের বেদ্বীন যারা আছে, ইতারা যদি আল্লাহরে সইদা গরে দে অয়, আল্লাহর দাম হনো বাড়িবো না? ন বুঝর? আল্লাহ যেন আছে, এন আছে। যাই হোক, হতা লাম্বা অই যারগই, কি হইতো চাইলাম? আল্লাহর পয়গম্বর আজিয়া সম্পর্কে এক্কান বউত সুন্দর হতা হইয়্যুয়াম। আল্লাহর পয়গম্বরে হঅর, তোঁয়ারা যেঁত্তে নাকি নিসফে শাবান ফাইবা আজিয়া। নিসফে শাবান মানি আজিয়া। فقوموا ليلها, আর রাইত্তান এক্কান এবাদতর মাধ্যমে জাগরণ থাইবা। কিচ্ছা হানি হইবা দে নয়, হালুয়া রুটি খাইবা দে নয়। কিয়র মাধ্যমে? এবাদতর মাধ্যমে জাগরণ থাইবা। فقوموا ليلها وصوموا يومها فإن الله تبارك وتعالى, অবশ্যই আল্লাহ তাআলা বলে আঁরার বেশি নিকটবর্তী আইবো শবে বরাতর দিন। আঁরার কি আইবো? একবারে বেশি হাঁছে আইবো। আল্লাহ পাকে আয় হাঁছে আইয়েরে কেনগরি আঁরে অনরে ডাকিবো। এতদিন তো আঁরা ডাকিলাম দে, এতদিন। শবে বরাতর দিন আল্লাহ ডাকিবো। শবে বরাতর দিন কি হইবো? ও গুনাহ গরি গিয়ো দে মানুষ, আমলনামা হালা গরি গিয়ো দে মানুষ। 50 বছর, 60 বছর জীবনর মধ্যে উগ্গা সইদা ফা ন যার দে মানুষ। অসুবিধা নাই, আঁই বউত দয়ালু, আঁই রহমানুর রহিম, গফুরুর রহিম, সত্তারুল উয়ুব। আয়, আঁর দরবারর মধ্যে তুই ক্ষমা চাম, আজিয়াত্তুন ফইয্যন্ত ভালা অই যাগই। বন্দা, 40 বছর, 50 বছর ফইয্যন্ত ন ডাকস দে, এগিন বেক্কিন আঁই আল্লাহ ক্ষমা গরি দিয়ুম। ক্ষমা গরি দিয়ুম। সুবহানাল্লাহ। হরে হদ্দে, গুনাগাররে। আল্লাহ গুনাগাররে বেশি দেইত্তারে। আল্লাহ গুনাগাররে। আচ্ছা, বাফে ফোয়া হন্নুয়ারে দেইত্তারে বেশি? যিবা বিদেশত যাই কুটি কুটি টিয়া হামায় ইবা নাকি অসুইক্যা দুর্বল টিয়া ফইসা হামাই ন ফারে ইবারে? হন্নুয়ারে? বেশ হামায় দে ইবারে হদ্দে। হ্যাঁ? হামাই ন ফারে দে ইবারে। আজিয়া ফুনো বন্দা, আল্লাহু আকবার, বাফে হন্নুয়ার ফতি দিলর মধ্যে দাগ থাই যাইবোই। যিবা হামায় ইবারে হর ফুত, তার দাগ কলিজার মধ্যে দাগ থাই যাইবোই মরিলে। আঁর ফোয়ারে এক্কানা চাইস, আঁর রইবা না, আঁর ফোয়ারে হষ্ট ফায় ফান হতা ন হইস, হয় না ন হয়? ইয়ো আল্লাহ পাকে গুনাগাররে হইলা দে, তারে তুই হুন হইত জানো না। এক গুনাগারর হতা হই শেষ গরি দিয়ুম। দোস্ত আহবাব অল, মুসা আলাইহিস সালামর জমানা, জমানা কার? মুসা আলাইহিস সালামর। এইল্লা অরণ্য জঙ্গলর মধ্যে বলে উগ্গা মানুষ মারা গিয়ে। আল্লাহ পাকে মুসা পয়গম্বররে হর, এ মুসা পয়গম্বর, অরণ্য জঙ্গলর মধ্যে উগ্গা মানুষ মারা গিয়ে। অনে যাই নমাজে জানাজা ফরাইবেন, বনি ইসরাইলর হাছে এলান গরন, অনর ফোয়ারে যাই যেদুগ্গুন মাইনষে জানাজা ফরাইবো, ফরিবো, বেক্কুনর গুনাহ আমি আল্লাহ ক্ষমা গরি দিয়ুম। কিয়া? বনি ইসরাইলি। মুসা আলাইহিস সালামর কওম উনে লাম ন দেইলে ফাল ন মাইত্তো। লাম ন দেইলে কি? ইতারা লাভ দেইলে তই ফাল মাইত্তো দে। লাভ দেইলে, লাভ ছাড়া হাই ন মাইত্তো। লাভ ছাড়া হাই ন মাইত্তো। এহন গুনাহ মাফ গরি দিবো হইয়ে দে, এত বড় হতা আছে না বা? আচ্ছা, বাঁশখালী যদি হনো উগ্গা মানুষ মারা গিয়ে দে অয়, এর যদি উগ্গা এলান গরে দে অয়, আজি এই মানুষর জানাজা ফইল্লে, মানুষ যারা জানাজা ফরে তারারে আল্লাহ মাফ গরি দিবো। এন হইলে আরে জানাজাত মানুষ আঁটিবো না বা? আঁটিবো না? ন আঁটিবো। অমা, 70,000 বলে বনি ইসরাইল হাজর অই গিয়ে, তৈয়ারি জানাজা ফরিবলে হড়ে? ওগো জঙ্গলত, হড়ে? ওগো জঙ্গলত। ও মারে। এ ভাইঅল ফুনো, মানুষ অলে জঙ্গলর মইধ্যে যাই মানুষ ইবারে যেঁত্তে চার, চাইয়েরে বলে দিল মন খোশ অই গিয়ে। হদে মুসা, ইবা কি আঁরার লয় শেষ খেলা খেলিলা দে না? হদে কেন? হদে ইবা মানুষ উইবা ন না, যিবারে অনে যারগুয়ে সইন্নেরি জুয়া, শরাব, লেন্ডি, ইন সইন্নেইতে লাইগ্গন দে অনে, গেড্ডিন্নে মারিয়েরে দুঁরাই দিয়ন দে মানুষ ইবা। অনে যে আঁরার দেশত্তুন যিবারে কি গেড্ডিন্নে দিয়েরে এন হইয়ন, এই তুই যিক্কে ফদ্দা হস ইক্কে যাগই, আরে তাই নেরিবি, হালিয়া দেইলে আঁই তোরে মারি ফেলাইয়ুম, এন হইয়ন দে মানুষ ইবা না। এহন মুসা আলাইহিস সালাম চিন্তাত ফরি গিয়ে, কি ব্যাপার? ইতারা হতা হতা কিন্তু ঠিক, কিন্তু মানুষ উইবে। যিবারে আঁই গেড্ডিন্নে মারি দেশত্তুন বাইর গরি দি দুঁরাই দি ইবা না। ওই হইলাম তো বনি ইসরাইল উন এন ঠাডা ন। হদে আঁরা ইবারে জানা ফরিবো। এইল্লা যারগই জানা ফরিবো। ইবারে তো আর দুঁরাই দিয়ন দে ইবা। আল্লাহু আকবার। হযরতে মুসা কালিমুল্লাহ বলে ফুছার লর আল্লাহ পাকত্তুন, ওগো মনিব, অনর কুদরতর কি কিরিশমা হই নেরি। অনে ইবান জানাজার নামাজ ফইল্লে গুনা মাফ গরি দিবান হইয়ন, এলান গরিগন, ঘটনা কি বুঝি নেইল্লান। এ হতা বলে যেঁত্তে মুসা কালিমুল্লাহ হইয়ে, আল্লাহ পাকে মুসা কালিমুল্লাহরে হর, এই মুসা, তুঁই হই ন ফারো, মানুষ ইবারে তে তুঁই গেড্ডিন্নে মারি, আল্লাহু আকবার, ফাআরত তুলি দিয়ো। কিন্তু মারা যাইবার দুই এক দিন আগদি আঁর দরবারত এন হাঁদা হাইন্দে দে, সাম্মর মিক্কেও চাইয়ে, ফিছ মিক্কেও চাইয়ে, ডানো চাইয়ে, বামো চাইয়ে, নিচো চাইয়ে, উঅর মিক্কেও চাইয়ে, চাইয়েরে আঁরে কি হর, ও খোদা, অনে গফুরুর রহিম হন দে ন না, অনে সত্তারুল উয়ুব ন না, অনে গুনাগার অলর গুনা মাফ ন গইল্লে, অনে হইল্লা গুনাগারর মাফ, অনে গফুরুর রহিম অইয়ন। ও খোদা, আঁর ডইল্লা বড় গুনাগারর গুনা মাফ ন গরি নাইল্লে, অনরে কেনে আঁই খোদা হইয়ুম, অনে কেনে গফুরুর রহিম অইবান, অনে কেনে সত্তারুল উয়ুব অইবান? অনে যুদি গুনাগারর গুনা মাফ গরন দি অয়, মেহেরবানি গরি, দয়া গরি, হাঁদি হাঁদিয়েরে বলে আল্লাহর বন্দা ইবা আল্লাহত্তুন গুনা মাফ চাইয়ে, আল্লাহত্তুন গুনা মাফ চঅনর ফোঁয়ারে ফোঁয়ারে আল্লাহ পাকে বন্দা ইবার গুনা বেক্কিন ক্ষমা গরি দিয়ে। শুধু ক্ষমা গরি দিয়ে দে নয়, ইবার জানাজা যে ফরে, ইতারও গুনা কি গরি আল্লাহ মাফ গরি দিয়ে। এ হতাল্লাই মুসা, আঁর বন্দা যেত্তে আঁর দরবারর মইধ্যে হাইন্দে গুনারে লই, ইতার আমলনামারে হাইন্দে, চোগর ফানি আর যেত্তে নাকত ঢুকাত আইয়োনর আগে আগে আঁই আল্লাহ তার গুনা মাফ গরি দি। সুবহানাল্লাহ। আল্লাহু আকবার। এ ভাইঅল, বন্ধুঅল, গুনা যেতিন গরিবা না কেন, আল্লাহর রহমত তো গুনাত্তুন বড়, গুনাত্তুন বেশি। গুনা বেশি না রহমত বেশি? রহমত বেশি। আজিয়া রাতিয়া আল্লাহর দরবারর মইধ্যে বিনয়র সাথে হাঁদনর টাইম। কিয়র টাইম? কিয়র? বিনয়র সাথে হাঁদনর টাইম। আয় আল্লাহ, অনে যুদি আঁর ডইল্লা গুনাগাররে মাফ ন গইল্লে আর হারে মাফ গরিবান দে? এইল্লা হই হই যুদি অনে গুনা মাফ চাইয়ন দে অয়, আর যুদি এক্কানা ফাইল্লে বাজিঅল চোগর ফানি ফেলাইত ফাইজ্জন দে অয়, আল্লাহর কসম গইল্লাম, খানায়ে কাবার রব গইল্লাম, চোগর ফানি বলে জমিনত ফরনর আগে আগে আল্লাহ পাকে আঁর দনর গুনা মাফ গরি দিবো। 2 নম্বর মইধ্যে আঁরা গরিব, হাজার হাজার গরিব অল নাই নে, ঠেলা গাড়ি চলাদ্দে, রিক্সা চলাদ্দে, দোস্ত আহবাবর হাঁদত গরি রাখরি আনেদ্দে, দিনর গুন খাইল জোগাড় গইত্তে রাইতর উয়াস থাআ ফরে, রাইতর গুন আল্লাহু আকবার জোগাড় গইল্লে দিনত উয়াস থাআ ফরে। আল্লাহর কসম, এইল্লা গরিব মানুষ অল আজিয়া নিসফে শাবানর দিন, আজিয়া শবে বরাতর দিন, মসজিদত গলিয়েরে, ঘরর হোনাত বইয়েরে যুদি তুঁই দোয়া গরিগো দে অয়, আয় আল্লাহ, দুনিয়ার হাজার হাজার মাইনষর অনে অবস্থা ভালা গরি ন দন না, কুন হনর ফোঁয়ারে ফোঁয়ারে পৃথিবীয়ান ন অনা। আয় আল্লাহ, আঁই তো আঁর গুরবত অবস্থা বউত খারাপ, আঁর আল্লাহু আকবার হালত বউত খারাপ, حد سے ابتر ہو گیا ہے حال مجھے ناشاد کا، کر میرے امداد او اللہ، وقت ہے امداد کا۔ আয় আল্লাহ, আঁর মালি হালত্তান অনে ফরাগত গরি দন না। আয় আল্লাহ, বউ ফোয়ালে হষ্ট ফাইর। আয় আল্লাহ, মা বাপ লই হষ্ট ফাইর, এ হতা হই যেত্তে তুঁই দোয়া গরিবা, আল্লাহর কসম, তোঁয়ার দোয়া গরানি দেরি অইবো দে, আল্লাহ পাকে তোঁয়ার আল্লাহু আকবার অবস্থা ফরিবর্তন গরি দিবো। আল্লাহু আকবার। হসপিটালর বেডর মইধ্যে বই বই হাইনতে লাইগ্গন দে মানুষ, ক্যান্সারর মতন বেয়ারাম অইয়্যে। কিয়র মতন? ব্লাড ক্যান্সারর মতন অসুখ অইয়্যে। ডাক্তর অলে জোয়াব দের, আল্লাহু আকবার, কেমোথেরাপি দের। টেঁয়া নাই চিকিৎসা গরিবাল্লাই, মাইনষত্তুন খুঁইজতে লাইগ্গন। এইল্লা অসুস্থ মানুষ অল আজিয়া নিসফে শাবানর দিন, শবে বরাতর দিন, এইল্লা সুবর্ণ সুযোগর দিন, আল্লাহ পাকর দরবারর মইধ্যে হাত ফাইলঅ না, আল্লাহ পাকর দরবারত হাত টানঅ না। আয় আল্লাহ, আসল শেফাদাতা তনে, ওষুধ ডাক্তর ইন তো সুন্নত। ইন সুন্নত, আসল শেফা দেতা কে? আসল গম গরইন্যা হন? আয় আল্লাহ, আঁই আল্লাহ ওষুধ হাইলেও গম ন অইয়ুম, অনে যুদি শেফা ন দন দে অয়, অনে মেহেরবানি গরি আঁরে অনে কি শেফা দান গরন, যেত্তর বড় বেয়ারাইম্মা অ না কেন, আজিয়া নিসফে শাবানর দিন, শবে বরাতর দিন অনে যেত্তে আল্লাহর হাছে চাইবেন, অনর চানিত দের অইবো দে, আল্লাহর কসম, আল্লাহ পাকর দোনি দের ন অইবো। আল্লাহ পাকে আঁরা বেক্কুনরে আমল গরিবার তৌফিক দান গরক। বউত রাইত অই গিয়ই, রাইত বউত অই গিয়ই। এহন এদ্দুরত, ও আল্লাহ, 11:30 বাজি গিয়ে। আল্লাহ পাকে আঁরারে বিশেষ গরি এই যিয়ান মাহফিল আঁরা দ্বীনি নসিহত অল ফুন্নি, ইনরও আল্লাহ পাকে আঁরারে নফল এবাদতর সওয়াব দান গরক। ইন বেক্কিনরে তাহাজ্জুদর সওয়াব দিয়ে আঁরার আমলনামারে ভরপুর গরি দক।